안녕하세요. IMTV의 이석훈입니다. 오늘은 효과음을 다운받을 수 있는 사이트, 웹페이지 하나를 소개시켜 드리려고 이렇게 녹음을 시작을 했습니다. 보통 이제 여행 영상을 요즘 많이 만드시는데, 여행 영상에 이제 노래를 많이 삽입을 하시죠. 노래를 삽입을 하시기도 하시고, 그냥 만들기도 하시고 하시는데, 가끔은 조금 더 재미난 영상을 만드시기 위해서 이런 효과음 같은 거를 중간중간 넣어주시면 조금 더 인상에 남는 그런 영상을 만드실 수 있으실 텐데요. 그런 영상, 그런 효과음들을 이제 한꺼번에 전부 다 다운을 받을 수 있는 그런 사이트를 하나 소개를 해드리겠습니다. 이 사이트는 그냥 돈을 내고 사용하시는 유료 사이트는 아니고요. 그 프리미어 프로나 포토샵을 만든 그 어도비라는 소프트웨어 회사에서 소프트웨어 회사의 웹페이지 중에 하나거든요. 제가 지금 어차피 지금 웹페이지 링크는 유튜브 아래 제가 걸어 놓도록 하겠습니다. 제가 그 사이트는 지금 저는 열어놨는데, 이렇게 보시면 지금 어도비 사이트에 그 오디션 다운로드라고 해가지고 이런, 지금 여기 보시면 사운드 이펙트 해서 지금 만 개가 넘는 지금 효과음들을 지금 여기 모아놨거든요. 그래서 오늘은 다른 것도 지금 다운로드 할 수 있게 돼 있지만, 오늘은 일단 사운드 이펙트 효과음을 다운받는 걸 보여드리도록 하겠습니다. 일단 여기 밑에 있는 뷰 다운로드를 누르셔서 들어가시면, 사실은 어려운 건 아니고 그냥 다운만 받으시면 돼요. 그래서 밑에 다운로드 now라고 되어 있는데, 이렇게 쭉 전부 다 해서 지금 총 10,000개가 넘는 효과음들이 지금 여기에 지금 올라와 있고요. 지금 오른쪽에 보시면은 이거의 사용에 대한 그 제약에 대한 내용이 나와 있는데, 지금 소프트웨어 라이센스 같은 경우에는 그냥 무료로 사용을 하셔도 됩니다. 영상에 넣으시거나 내가 다른 어디에도 쓰셔도 상관이 없게 되어 있는데, 그 효과음 자체 이 파일을 가지고 요거 하나만을 가지고 사용하는 건 지금 안 되게 되어 있어요. 그러니까 이걸 다운을 받으셔서 내 홈페이지에 올린다거나 누군가가 다운 받을 수 있게 이렇게 하는 부분에 대해서는 좀 제약이 있으니까, 요거는 그냥 다운 받으셔서 쓰시고, 혹시라도 블로그나 홈페이지에 올리시고 싶으신 분들은 여기 있는 그냥 요 링크를 거시는 게 가장 좋을 거라고 생각이 됩니다. 네, 제가 받아놓은 게 있는데, 이렇게 동물 소리라든지 호러, 그 다음에 불이 폭발하는 소리라든지 비상사태, 이머전시 이펙트에서 비상 효과음, 인더스트리에서 산업적인 소리들, 이런 것들이 되게 많은, 스포츠 아니면 트랜스포테이션 하니까 트랜스포테이션, 그 다음에 물속, 그 다음에 무기들, 그 다음에 날씨, 이렇게 해서 있어요. 근데 여기 드론 소리도 있고, 임팩트, 프로덕션 엘리멘트, 이런 것들이 굉장히 많아요. 여기 보시면 카툰도 있고, 크래시스 하는 것도, 부딪히는 소리라든지 그런 것들도 되게 많거든요. 그래서 제가 예로 몇 가지만 일단 보여드리도록 하겠습니다. 일단 애니멀 같은 경우에 들어가 보시면, 애니멀 지금 일단 보는 것만도 엄청난 양이 있어요. 그래서 되게 디테일하게 되어 있는데, 짧은 거는 1초도 있고 긴 거는 1분 30초 정도 되는 그런 소리들을 모아놓은, 효과음들을 모아놓은 겁니다. 일단 눈에 띄는 게 소가 우는 소리 들어보실게요. 네, 1초짜리였습니다. 그리고 팬다가 짖는 소리래네요.
이것도 1초짜리였고요. 그 다음에 고릴라가 코 고는 소리였습니다. 요렇게 있어요. 근데 일단은 사용을 하시려면 필요하신 그 효과음을 찾기 위해서는 사실은 한 번은 다 들어보시는 게 좋으실 것 같아요. 일단 애니멀 나가서 날씨의 소리를 한번 들어보도록 하겠습니다. 굉장히 비가 억수같이 내리고 천둥번개가 치는 소리입니다. 이렇게 1분 30초짜리 지금 이제 파일이고요. 그 다음에 허리케인인데 굉장히 강한 바람. 이런 소리도 있고, 그 다음에 그러니까 이것도 뭐 날씨에 관련된 것들이 엄청나게 많이 들어있어요. 그리고 웨폰 같은 경우를 보셔도 웨폰 같은 경우에는 지금 이것도 굉장히 지금 파일들이 많이 들어있는데, 일단은 이런 거는 활 쏘는 소리 1초 정도 되고요. 그래서 지금 1초부터 1분 30초 제가 대충 봤을 때 1초부터 1분 30초 되는 파일들이 되게 많이 섞여 있어요. 그래서 일단은 뭐 영상을 만드실 때 여기다 이런 소리를 넣으면 좋겠구나 라고 생각하시는 부분을 먼저 다운을 받으셔서 좀 들어보시는 거를 좀 추천을 해 드리겠습니다. 그래서 언더워터 물속 소리 같은 경우에는 제가 아까 잠깐 들어보니까 배 모터 소리라든지 그걸로 인해서 생기는 물속에서 수중에서 들을 수 있는 버블 공기방울 소리들 뭐 이런 것들이 굉장히 많이 들어있더라고요. 그래서 하나 여기서 들어보면 슬로우 버블즈에서 느린 공기방울. 네, 이런 소리가 1분 30초 정도 들어있고요. 또 어떤 게 좋을까요? 스플래시 스윙 모먼트. 그 수영할 때 물 튀는 그런 소리가 좀 나는 것 같습니다. 그래서 지금 여기 굉장히 많은 양이 있어요. 지금 뭐 앰비언스 같은 경우 1, 2 있는데 요거는 이제 뭐 분위기를 나타내는 건데 이것만 해도 벌써 지금 2.4기가 거의 2.5기가에 가까운 데이터가 있고 드론도 1.3기가 해서 요거 받으시면 양이 좀 많으실 텐데 그래도 한번 받아보셔서 일단 하드에 저장을 해 놓으시면 급할 때 언제든지 유용하게 쓰실 수 있을 거라 생각이 듭니다. 그러면 오늘 3분 만에 끝내기 영상은 여기까지 하고요. 혹시 이 부분에 대해서 궁금하신 점이나 뭐 더 붙이시고 싶으신 말씀 있으시면 언제나 밑에 댓글 남겨주시기 바랍니다. 감사합니다.